హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఆర్ఆర్ థాట్స్. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఆర్ఆర్ థాట్స్. మీరు చూస్తున్న ఈ ముక్కు పోగు వచ్చేసి మనకు 2.5 grams రెడీ అయింది. ఇది డిజైన్ మాత్రం చాలా అంటే చాలా గ్రాండ్గా ఉంది. ఎందుకంటే యాక్చువల్గా ముక్కు పోగు మనకు ఓన్లీ మనకి ఈ స్టోన్స్ వరకే వస్తుండే. ఇక్కడ మాత్రం మనకి ఎక్స్ట్రా ఏంటంటే ఈ పల్స్ పెట్టడం వల్ల చాలా గ్రాండ్గా ఉంది డిజైన్ కూడా. ఎందుకంటే ఒక్కొక్క రింగుకి మనం 3 పల్స్ ఇవ్వడం జరిగింది. డిజైన్ మాత్రం చాలా ఎక్స్ట్రాడినరీ ఉంది. ఎందుకంటే మనకు పల్స్తో చాలా గ్రాండ్గా కనిపిస్తుంది. ఇవన్నీ మూవ్ అవుతున్నాయి కదా. ఇది పీకాక్ డిజైన్లో రెడీ చేయడం జరిగింది. మనకి ఇది వచ్చేసి మనకు 2 grams వెయిట్లో మాత్రం రెడీ అయింది. విత్ పల్స్ వెయిట్, స్టోన్ వెయిట్ మైనస్ చేయడంతో. ఎవరికైనా ఈ ముక్కు నచ్చినట్లయితే మనకు కామెంట్ సెక్షన్లో కామెంట్ చేయండి. నచ్చిన వాళ్ళైతే నా ఛానల్ సబ్స్క్రైబ్ చేసుకొని, లైక్ చేసుకొని, షేర్ చేయండి. ఓకే ఫ్రెండ్స్, బాయ్ బాయ్.